สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา เห็นอยู่นี่เป็นวันที่ 9 ที่ผ่านมาเนาะพี่น้อง วันที่ 9 จะเป็นประวัติของล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล ลาวออก 905 สามตัวบนค่ะ 09 ล่าง ของเพิ่นเข้าไป วิ่งรูด 0 ตัวหนึ่งเนาะค่ะ 09 ล่าง ตัวเน้นตัวเจาะค่ะ ล็อกเทียนทะเล เข้าไปตัวเน้นตัวเจาะของเพิ่นเลยค่ะ ตรงๆ เต็มๆ แบบไม่ต้องได้กลับเนาะค่ะ เทียนทะเล ล็อกเทียนทะเล มีไผได้ไผตาม ไผโชคไผหมานนำเพิ่นบ่น้อพี่น้อง ไผตามล็อกเทียนทะเลบ่น้อ เข้าตัวเน้นตัวเจาะเลยค่ะ เข้าล่าง แล้วก็แบบบ่ต้องได้กลับเนาะค่ะ 09 วันที่ 7 ที่ผ่านมาเพิ่นก็เข้าไปอยู่ค่ะ วิ่งรูด วิ่งรูดทั้งสองตัวเนาะ ก็ถือว่ายังไม่หลุดเนาะค่ะ อันวิ่งรูดเพิ่นก็ยังมาอยู่เนาะพี่น้อง มาวันที่ 9 เพิ่นก็เข้าไปสองตัวล่างเนาะค่ะ ล็อกเทียนทะเล ประวัติของเพิ่นสองงวดค่ะ เจ๊ตาให้เบิ่ง ให้ดูสองงวด เอาไปพิจารณากัน มาเบิ่งใส่อันเก่าอันใหม่เนาะพี่น้อง วันที่ 12 ค่ะนี่ วันที่ 12 ไผจะตามต่อกับล็อกเทียนทะเล เตรียมแคปหน้าจอค่ะ แคปหน้าจอไว้ไปลุ้นใหม่วันจันทร์เนาะค่ะ วันจันทร์ที่ 12 2 ทุ่มครึ่ง มาลุ้นต่อล็อกเทียนทะเล วิ่งรูดเพิ่นให้ 8 กับ 6 ค่ะ 8 กับ 6 สองตัวสี่หาง 85 84 62 63 ค่ะ เบิ้ล 88 กับ 66 สามตัวสามหางค่ะ 68 48 4 848 686 วิ่งรูด 8 กับ 6 เด่นเท่ากันค่ะ เพิ่นให้ท่อกัน วงกลมให้สองหางสองตัว สองตัวท่อกันเนาะค่ะ วิ่งรูดของล็อกเทียนทะเล เน้นสองตัวค่ะ สองหาง 85 กับ 62 สามตัวเน้นหางเดียวค่ะ หางเดียว 636 ล็อกเทียนทะเล กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มีเข้ามีหลุด ขอโทษขออภัยถ้าหลุดไปเนาะค่ะ ถ้าเข้าก็มีไผโชคไผหมาน ไผตามไผได้ก็ดีใจนำเนาะค่ะพี่น้อง ดีใจนำกัน แล้วก็กราบขอบบุญขอบคุณเอฟซีที่เข้ามากดไลค์กดแชร์กดติดตามช่องน้อยๆ ของเจ๊ตาเนาะค่ะ แคปหน้าจอของล็อกเทียนทะเลแล้วไปต่อค่ะ ไปต่อเป็นของใคร อ.เพชร อ.เพชรวันที่ 9 เป็นจังไดน้อ อ.เพชร บ่ข้ามโขงไปลาวเลยติ อ.เพชร วันที่ 9 ที่ผ่านมาประวัติของเพิ่นค่ะ 905 สามตัวบน 09 ล่าง วิ่งรูดไม่เข้า สองตัวไม่มาเนาะค่ะ เบิ้ลสามตัว ประวัติของ อ.เพชร ให้เบิ่งอีกงวดหนึ่งค่ะ หลุดติดต่อกันสองงวดค่ะพี่น้อง จับคู่แล้วก็วิ่งรูดเพิ่นบ่เดินบ่เข้าเนาะ เอาหลุดคือหลุดค่ะพี่น้อง ชัดเจน ประวัติหลุดก็คือหลุด เข้าก็คือเข้าเนาะ แนวทางของ อ.เพชร ชัดเจน เอฟซีผู้เพิ่นติดตาม ผู้เพิ่นรับชมรับฟังเนาะค่ะ ก็จะได้เห็นแบบบ่มีกั๊กพี่น้อง บ่มีกั๊ก ลงคลิปแล้วหลุดเข้า ประวัติเบิ่งสองงวด ก็คือที่ผ่านมาแล้วก็ชัดเจนให้เอฟซีเพิ่นได้เบิ่ง ได้ตาม ได้พิจารณาเนาะค่ะ ได้ให้ความมั่นใจแนวทางแต่ละเซียนเนาะค่ะ แต่ละเซียนที่เพิ่นให้มาวาง ความมั่นใจของเอฟซี ได้เบิ่งได้ดูได้ชม เทิงของใหม่เทิงของเก่าเนาะค่ะ เทิงของใหม่เทิงของเก่า ใหม่มาแล้วค่ะ อ.เพชร ไผจะตามต่อเตรียมแคปหน้าจอค่ะ วิ่งรูดเพิ่นให้มา 1 กับ 4 สองตัวสี่หางค่ะ 15 14 45 46 เบิ้ลค่ะ 11 กับ 44 สามตัวสามหาง 414 145 415 วิ่งรูดค่ะ เด่น วงกลม เด่น 1 รอง 4 สองตัวเด่นสองหาง เน้นให้สองหางค่ะ 15 กับ 45 สามตัวเน้นหางเดียวค่ะ 415 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.เพชรเนาะ แคปหน้าจอไว้ กราบขอบบุญขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.เพชร เตรียมแคปหน้าจอไว้แล้วก็ต่อไปค่ะ เป็นของผู้ใดต่อใหม่เนาะ คลิปนี้มีสามเซียนดังค่ะ สามเซียนดัง จะมีของล็อกเทียนทะเล อ.เพชร แล้วก็เจ๊ปากแดงค่ะ สามเซียนดัง ถ้าชอบของผู้ใดก็จัดของผู้นั้นเนาะค่ะ ผู้ใดเป็นเซียนในหัวใจของเอฟซี จัดไปเนาะ ถ้าชอบไม่ชอบก็ผ่านไปเนาะค่ะ เจ๊ปากแดงค่ะ มาแล้วค่ะ เจ๊ปากแดง มาขึ้นเวทีรุ่นหมู่ สุดท้ายหมู่ เจ๊ปากแดงเข้าไปค่ะ วันที่ 9 905 สามตัวบน 09 ล่าง เพิ่นก็เข้าไปแค่วิ่งรูดเนาะค่ะ หนึ่งตัว สองตัวหลุด เบิ้ลสามตัว กราบขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงเนาะค่ะ แนวทางของเพิ่นบ่เดิน วันที่ 7 หลุด วิ่งรูดก็บ่เข้า เอาเจ๊ปากแดง วันจันทร์ว่าจังใดเจ้า เจ๊ปากแดง ให้เอฟซีเพิ่นข้ามโขงไปเที่ยวลาว 2 ทุ่มครึ่ง วันที่ 12 เนาะค่ะ ขอโทษขออภัยแทนเจ๊ปากแดงค่ะ เฮามาไปใหม่ไปต่อ แนวทางใหม่เพิ่นให้มาแล้วค่ะ เจ๊ปากแดง เพิ่นให้มาแล้ว เจ๊ตาลงให้ก่อน 2 มื้อเนาะค่ะ เจ๊ปากแดง ลงให้ก่อน 2 วัน ได้พิจารณาหลายมื้ออยู่เนาะ เจ๊ปากแดงลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 7 กับ 5 ค่ะ สองตัวสี่หาง 75 76 51 52 เบิ้ลค่ะ 77 กับ 55 สามตัวสามหาง 752 755 775 ค่ะ ไผจะไปต่อกับเจ๊ปากแดง เอาวิ่งรูดค่ะ เด่นท่อกัน 7 กับ 5 เด่นเท่ากัน วงกลมให้ทั้งสองตัวเนาะค่ะ เน้นสองหางสองตัว 75 กับ 52 ค่ะ 75 กับ 52 สามตัวค่ะ เพิ่นเน้นให้หางเดียว 752 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้พิจารณา กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เพิ่นให้มาวางแนวทางทางช่องของเจ๊ตามาตลอดเนาะค่ะ กราบขอบพระคุณหลายๆ เนาะ เอฟซีผู้ใดจะตามของเจ๊ปากแดงก็แคปหน้าจอเนาะค่ะ แล้วก็เอฟซีใหม่ถ้าเพิ่งเข้ามาเนาะพี่น้อง ชอบแนวทางเดียวกัน ชอบลาวพัฒนาคลิปนี้ ทางช่องของเจ๊ตาพารวยช่องน้อยๆ เนาะ ผ่านเข้ามาเห็นเป็นครั้งแรก ยังบ่ทันกดติดตาม ก็กดติดตามไว้ค่ะ ถ้าชอบเนาะ ถ้าบ่ชอบก็ผ่านเนาะค่ะพี่น้อง ชอบก็กดติดตาม แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนค่ะ กดกระดิ่งแจ้งเตือนไว้พร้อม จะได้บ่พลาดคลิปใหม่ๆ เวลาเจ๊ตาลงไปเนาะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนาวันจันทร์วันที่ 12 เนาะค่ะ 2 ทุ่มครึ่ง เจ๊ตาลงให้ก่อน 2 มื้ออยู่ค่ะ เอาไว้ไปพิจารณา แคปหน้าจอกับเจ๊ปากแดง ขอให้พี่น้องมีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ